హాయ్ అండి, అందరికీ వెల్కమ్ బ్యాక్. ఈరోజు వీడియో వచ్చి ఒక కుకింగ్ బ్లాగ్ అనమాట అండి. టమాటా మిరియాల రసం నా స్టైల్లో ఎలా చేయాలనేది చూపించేస్తాను. సో ఇది నా రెసిపీ కాదులేండి, మా అమ్మ రెసిపీ. మాకు చిన్నప్పుడు కోల్డ్ ఉన్నా, కాఫ్ ఉన్నా, ఫీవర్ ఏదన్నా ఉన్నా ఎక్కువ మిరియాలు, ఎక్కువ గార్లిక్ వేసి ఈ రసం అన్నది పెట్టించేసేదనమాట. మేము గ్లాసుల్లో పోసుకొని తాగేసేవాళ్ళం. అంత టేస్టీగా ఉంటుంది, అంత మనకి త్రోట్కి రిలీఫ్గా ఉంటుంది అనమాట. సో మిరియాలు అన్నవి మీకు త్రోట్కి రిలీఫ్గా ఉంటుంది, అందుకని ఎక్కువ మిరియాలు వేసి రసం చేసిచ్చేది. ఇప్పుడు మా పిల్లలకి కూడా నేను ఇదే రసం కోల్డ్ ఉన్నా, కాఫ్ ఉన్నా, ఏదైనా ఫీవర్ ఉన్నా ఇదే చేసిస్తున్నాను. సో ఈ రెసిపీ ఎలా అన్నదే మీకు చూపించేస్తాను, చూసేయండి. 4 టమాటాలు, కొంచెం చింతపండు నానబెట్టుకోండి. టమాటాలు బాగా ముగ్గినవి తీసుకోండి, అప్పుడే ఈ రసానికి టేస్ట్ బాగుంటుందన్నమాట. స్లైసెస్లా కట్ చేసుకొని ఇలా చేత్తోనే బాగా మెదుపుకోండి. ఆ టమాటా జ్యూస్ అంతా వచ్చేయాలి. దాని డస్ట్ అంతా తీసేయండి. ఆ పైన తొక్కలాంటివి ఉంటాయి కదా, పిల్లలకి నోటికి తగిలితే పెద్దగా ఇష్టపడరు. అందుకని ఆ టమాటా జ్యూస్ మట్టుకు చాలు. నెక్స్ట్ ఏమో మనం కొంచెంగా చింతపండు తీసుకున్నాం కూడా, అది కూడా బాగా మిక్స్ చేసుకొని దాన్ని ఆ చింతపండు రసాన్ని ఈ టమాటా రసంలో మిక్స్ చేసేయండి. రెండు కూడా బాగా చేత్తో కలుపుకొని కొంచెంగా కరివేపాకు, కొంచెంగా కొత్తిమీర కొంచెం వేసుకోండి. బాగా బాగా మిక్స్ చేయండి. వీటిని కూడా అన్నిటిని కూడా మిక్స్ చేసి ఇది మనకి రెడీ అయిపోయింది. దీన్ని పక్కన పెట్టేయండి. టమాటా ప్యూరీ అనేది మనకి రెడీ అయిపోయింది. ఇప్పుడేమో చిన్న జార్ తీసుకోండి. కొంచెంగా కందిపప్పు, కొంచెం జీలకర్ర, కొంచెంగా ధనియాలు, మెయిన్ ఐటమ్ మిరియాలు అనమాట. మనం మిరియాలు టమాటా రసం చేస్తున్నాం కదా, మిరియాలు కలిపి ఒక పౌడర్ లాగా మిక్స్ చేసుకోండి. నెక్స్ట్ ఏమో వెల్లుల్లిపాయలు ఒక 10 రెబ్బలు వేసుకోండి. నేనైతే ఒక 10 వేసుకుంటున్నాను. టేస్టీగా ఉంటుంది. వెల్లుల్లిపాయలు మంచిది కూడా ఆరోగ్యానికి. లైట్గా ఒకే ఒక్క మిక్స్ చేస్తే చాలు, ఎక్కువగా గ్రైండ్ చేసి వద్దు పేస్ట్ లాగా. ఒకే ఒక జస్ట్ వన్ నెంబర్ పెట్టి మిక్స్ చేసుకుంటే చాలు. ఇలాగే ఉండాలన్నమాట. ఇప్పుడు మన మిరియాల రసానికి అన్నీ రెడీ అయిపోయినట్టే. ఇప్పుడు తాలింపులకి కొంచెం వెల్లుల్లిపాయలు, ఎండుమిరపకాయలు, ఇంగువ, జీలకర్ర, ఆవాలు, కొంచెం మెంతులు, ఇవి తాలింపులకి అనమాట. 2 స్పూన్లు ఆయిల్ వేసుకోండి. అందులో అన్ని తాలింపులు వేసేసుకోండి. వెల్లుల్లిపాయలు బాగా రెడ్గా వేపుకోండి. అప్పుడే ఆ వెల్లుల్లిపాయల టేస్ట్ అన్నది ఆయిల్లో దిగి టేస్ట్ బాగుంటుందన్నమాట. వెల్లుల్లిపాయలు ఎంత వాడితే అంత మంచిది హెల్త్కి. ఎక్కువగానే యూజ్ చేసుకోవచ్చు, ఏం తప్పులేదు వెల్లుల్లిపాయలు అన్నవి. ఇప్పుడు పోపులన్నీ వేసేసి బాగా కలుపుకోండి. సో మనం రెడీ చేసి పెట్టుకున్న ఆ మిరియాల పౌడర్ ఉంది కదండి, మిరియాల రసానికి రసం పౌడర్ కూడా మీరు అందులో వేసేసుకోండి. వేసుకొని కొంచెం సేపు ఒక 2 మినిట్స్ జస్ట్ అలాగా రోస్ట్ చేయండి, ఎక్కువ అవసరం లేదు. తర్వాత మనం రెడీ చేసి పెట్టుకున్న టమాటా, చింతపండు జ్యూస్ కూడా అందులో వేసుకొని కొంచెం తగినంత వాటర్ వేసుకొని మిక్స్ చేసుకోండి. బాగా కలిపేసుకోండి. కొంచెంగా పసుపు, మీకు కావాల్సినంత ఉప్పు వేసుకోండి. నేనైతే కల్లుప్పే వాడతాను, మీకు కావాల్సినంత సాల్ట్ కానీ కల్లుప్పు కానీ వేసుకోండి. ఇలా పైకి కొంచెం లైట్గా నొరగొచ్చేటప్పటికి, ఎక్కువగా మరగకూడదండి ఈ రసము. జస్ట్ లైట్గా మరగాలి, జస్ట్ ఆఫ్ చేసుకోండి అంతే. వేడిగా మనకి టమాటా రసం అన్నది రెడీ అయిపోయిందనమాట. టమాటా మిరియాల రసం కాఫ్కి, కోల్డ్కి, పిల్లలకైనా పెద్దవాళ్ళకైనా జ్వరం ఉన్నప్పుడు కూడా ఈ రసం చాలా బాగుంటుంది, ఒక మెడిసిన్లా పనిచేస్తుంది. వేడి అన్నంలో ఈ టమాటా మిరియాల రసం వేడిగా వేసుకొని ఒక అప్పడం పెట్టుకొని తింటే చాలండి, దాని ఆనందమే వేరనమాట. ఒకసారి ట్రై చేసి చూడండి. బాయ్.